ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్ర యువ 475 DA బండి అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారనమాట. ఎవరైనా కొనేవాళ్ళు ఉంటే లొకేషన్ దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర సెకండ్ హ్యాండ్ వెహికల్స్ ఏమైనా అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ పంపించండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో. ఓకే నా ఫ్రెండ్స్, ఇంకా లేచకుండా టాపిక్లోకి వెళ్తే ఈరోజు మహీంద్ర యువ 475 DA బండి అనమాట. మోడల్ వచ్చేసి 2019 మోడల్. దాదాపు మనకు ఒక 3 సంవత్సరాలు అయితే అవుతుంది. ఎక్కువ యూజ్ అయితే చేయలేదన్నమాట. ఎక్కువ యూజ్ అయితే చేయట్లేదు అని అయితే వాళ్ళు అయితే చెప్పడం జరిగింది. ఎవరైనా కొనేవాళ్ళంటే వెళ్ళి చెక్ చేసుకోవచ్చు. ఇంజిన్ సంబంధించిన టైర్స్ సీల్ అనమాట, సీల్ టైర్స్ అనమాట. అలాగే ఇంజిన్ కూడా 100% వర్కింగ్ కండిషన్ ఉంది. కొత్త బ్యాటరీ అని అయితే చెప్పడం జరిగింది. ఇంజిన్ కొన్న బ్యాటరీ వచ్చేసి కూడా కొత్తది అయితే చెప్పడం జరిగింది అనమాట. ఎలాంటి రిపేర్ లేదు, ఎలాంటి సౌండ్స్ కూడా అయితే రావట్లేదని వాళ్ళు అయితే చెప్పడం జరిగింది. ఎవరైనా కొనేవాళ్ళు ఉంటే ఖచ్చితంగా మెకానిక్ అనేది చూపించిన తర్వాత వెహికల్ అనేది తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకే ఫ్రెండ్స్, ఇంకా వెహికల్ సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి ఇది 3,90,000 అయితే చెప్పడం జరిగింది ఓనర్ అనేది. కానీ ఫిక్స్ అమౌంట్ అయితే కాదు, కూర్చొని ఓనర్తో మాట్లాడుకుంటే ఇంకా తగ్గే అవకాశం అయితే ఉంటుందన్నమాట. ఓనర్ చెప్తున్న టోటల్ ప్రైస్ వచ్చేసి అంటే లాస్ట్ అమౌంట్ వచ్చేసి 3,50,000 దాకా అయితే చెప్పడం జరిగింది. 3,50,000 అయితే ఇచ్చేస్తామని అయితే చెప్పడం జరిగిందనమాట. ఇంకా మాట్లాడుకోవాలనుకుంటే ఒకసారి అయితే ఓనర్తో మాట్లాడుకోండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. లొకేషన్ దగ్గరలో ఉన్న వాళ్ళు ఒకసారి ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో సిద్దిపేట డిస్టిక్లో పక్కన మండలంలో అయితే ఉందన్నమాట. ఓనర్ అయితే చెప్పడం జరిగింది. సిద్దిపేట డిస్టిక్లో ఉన్న ఎవరైనా సరే వెహికల్ అయితే తీసుకోవచ్చు. అది కూడా ఒకసారి అయితే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. మన ఛానల్ ఫస్ట్ చూస్తున్న ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర సెకండ్ హ్యాండ్ వెహికల్స్ ఏమైనా అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ పంపించండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది. ఓకే నా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. ఈ వీడియో ఎలా అనిపించింది కింద కామెంట్ చేయండి. మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి మొత్తానికి వీడియో షేర్ చేయండి. ఎవరైనా వెహికల్ అమ్మాలనుకున్నా, వెహికల్ కొనాలనుకున్నా మన ఛానల్లో ఎంతో యూజ్ అవుతుందన్నమాట. వెహికల్ అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ వాట్సాప్ చేయండి. ఈ విధంగా మన ఛానల్లో వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది. చాలామంది ఫోన్ చేసి వెహికల్ పంపిస్తున్నామని అయితే అంటున్నారు. అవసరం లేదు, మీరు డైరెక్ట్గా వాట్సాప్ చేయండి. ఈ విధంగా డైరెక్ట్గా మన ఛానల్లో వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది. ఓకే నా ఫ్రెండ్స్, ఇది కూడా చెప్పాలనుకున్నది.